10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุต๋นจุองค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตลอดจ๋นครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุต๋นจุองค์ โดยความเคารพ เจริญสุข เจริญปอน สาธุชนญาติโยม ตี๋นจองฮองวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่าน เข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียง วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ติดต๋ามฮับฟังฮับชมกั๋นตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อาทิเช่น เฟซบุ๊กของ 104 ธรรมะคลายเครียดวัดฝายหิน เฟซบุ๊กของวัดวังสิงห์คำ เป๋นต้น ตลอดจ๋นเฟซบุ๊กของญาติธรรมญาติโยมตี้ได้ฮับชมฮับฟังแล้ว ก็อาศัยนิ้วมือน้อยๆ กดแชร์ เปื้อเผยแพร่นำธรรมกำสอนสู่ญาติธรรมญาติโยมในกลุ่มเปื้อนๆ เปื้อตี้จะได้ฮับฟังเสียงธรรมะกั๋นอย่างทั่วถึง รายก๋านนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ปะกั๋นเป๋นประจ๋ำกู้เจ๊า เสียงแจ้วๆ เสียงเตสน์ธรรมแบบปื้นเมืองล้านนาเฮา ฮักษาฮีตฮอยมรดกธรรมกำเมืองไว้ บ่หื้อได้สูญหาย นำธรรมะเป๋นคำค่าวธรรมเรื่อง มาเตสน์เตสนาหื้อญาติโยมได้สดับฮับฟัง เปื้อตี้จะได้นำไปกึ๊ดพิจารณา เก็บแกะก๊อนไก๊ เอาสาระแก่นสาร เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน เปื้อตี้จะได้ประสบความสุขบานหวั่นใจ๋ ปะกั๋นวันนี้เป๋นวันทำก๋านทำงานกั๋นต๋ามปกติ หลังจากตี้ได้หยุดมา แต่ปกติก็เบื่อก็เหมือนบ่ปกติ กำว่าปกติก็คือเยียะเหมือนเดิม แต่ว่าวิธีก๋านปฏิบัติงานก็อาจจะเปลี่ยนแปลงไป เหมือนอย่างลูกหลานตานเต้า ปกติเฮาก็จะต้องไปฮ่ำไปเฮียน ไปฝนดาบสะหลีกั๋นไจย คือวิชาความฮู้ตี้โฮงฮ่ำโฮงเฮียน ตี้มหาวิทยาลัย ตี้วิทยาลัย แต่บัดนี้สถานก๋ารณ์มันบ่ค่อยเอื้อ โรคระบาดมี ก็ต้องเปลี่ยนไปเฮียนกั๋นออนไลน์ เฮียนตี้บ้านตี้จองกั๋น ก็นับว่าปัจจุบันนี้เฮาก็ต้องปรับปรุงหื้อเข้ากับสถานก๋ารณ์ความเปลี่ยนแปลงของโลก มีอะหยังหลายๆ อย่างตี้จะต้องปรับปรุง บ่ว่าจะเป๋นความเป๋นอยู่ บ่ว่าจะเป๋นก๋านครองบ้านครองเรือน บ่ว่าก๋านจะกิ๋นกาว่าอย่างต่างๆ เหล่านี้ ก็ต้องมีก๋านปรับปรุงขึ้น เปื้อตี้หื้อตันกับเหตุก๋ารณ์บ้านเมือง ตันกับโลก วันนี้ก็ฟังน้ำฟังธรรมกั๋นต่อ กำเดียวเรื่องราวต่างๆ ตี้จะอู้จะเอ่ยกั๋น ก็ก้อยยกไปอู้กั๋นต๊ายรายก๋าน ดังตี้เฮาได้ปฏิบัติกั๋นมา เวลาขณะนี้6 โมง 12 นาทีแล้วเน่อ ลุกเน่อ ลุกกั๋นได้แล้ว ใผยังบ่ตื่นยังบ่ลุกเตื้อ ก็ลุกได้ละเน่อ ลุกล้างหน้าล้างต๋า ทำก๋านทำกิจวัตรส่วนตั๋ว ไหว้พระนบธรรม ไหว้คุณป้อคุณแม่ เสริมเติมบารมีธรรม เสริมสิริมงคลยามเจ๊า แล้วก็จะได้ปฏิบัติหน้าตี้ก๋านงานของเฮากั๋นต่อไป วันนี้ก็เข้าสู่เรื่องราวของแปดแล้งออกยอด ตี้ตุ๊ลุงได้เตสน์เตสนามาเถิงต๋อนตี้สี่ จบปริปุณณังไป วันนี้ก็จะได้ฟังต่อ ก่อนตี้จะได้ฟังต่อ ในเรื่องของแปดแล้งออกยอด ก็ขอเอาเรื่องราวต๋อนก่อนมาอู้จ๋าหื้อญาติโยมตังหลายได้ฮับฟังกั๋นก่อนเนาะ เปื้อตี้จะได้ปะติดปะต่อเรื่องราวเนื้อหาสาระ ในต๋อนตี้แล้วมาเถิงตี้อโนจาและโชติละเศรษฐี ก่ำลังปรับปรุงเปลี่ยนแปลงพฤติกรรมต่างๆ ตี้เกยปฏิบัติ กำว่าตี้เปลี่ยนแปลงคือจาใด ในต๋อนก่อนนั้น ตึงโชติละเศรษฐี และก็อโนจา หลังจากตี้ป้อแม่เศรษฐีตึงสองฝ่าย ได้ต๋ายลง ทรัพย์สินสริงคาร สมบัติพัสถานต่างๆ ก็ไหลมาตกเป๋นของโชติละเศรษฐีและอโนจา จากตี้มีอยู่แล้วก็เพิ่มพูนนักขึ้น จากเศรษฐีขึ้นมาเป๋นมหาเศรษฐี แล้วก็เลื่อนขึ้นมาเป๋นอภิมหาเศรษฐี อภิมหาเศรษฐีนี่ก็อย่างตี้เฮาได้ยิน อภิมหาเศรษฐีโลก อันดับนึ่ง สอง สาม สี่ นะ ตี้เปิ้นเรียงตระกูลนั้นตระกูลนี้ มีเงินกี่หมื่นล้าน มีเงินกี่ปันล้าน อันนี้ก็เหมือนเดียวกั๋น พอทรัพย์สินสริงคารไหลมาปอกมาป้อ ความทะเยอทะยาน ความเหลิงก็เกิดขึ้น จากตี้เกยกิ๋นเกยตาน จากตี้เกยฮู้จักมักคุ้นกุณป้อกุณแม่ จากตี้มีความประหยัดมัธยัสถ์ ฮู้ศีลฮู้ธรรม เอาหลักศีลหลักธรรมมานำกิ๋นนำตาน เกิดความประมาทเลินเล่อว่า ทรัพย์สินสริงคารมีนัก จากตี้เป๋นคนดีเหมือนผ้าพับไว้ ก็กลับก๋ายไปเป๋นนักเลงก๋านเล่น คบเปื้อนคบฝูง ตี้อันธพาลเป๋นกู้เป๋นกิม เข้าบ่อนเข้าคลับเข้าบาร์ วัดบ่เข้าละ พระเจ้าก็บ่ไหว้ละ หลงไปตางกิเลสตัณหา กามตัณหา ราคะ เข้าของสัมปติก็บ่ฮู้จักเก็บ หันอันใดเหียก็สุมาเต๊อะ ตี๋นจดพ่อง กำขว้างพ่อง หอเฮือนเดือนดาวก็บ่เพ็ดบ่เผี้ยวบ่กวาดละ หลงระเริงกั๋น ใจ๊ใจ๊กิ๋นกิ๋นแอ่วแอ่วไป จ๋นสุดท้ายหายนะความฉิบหายก็มาเยี่ยมมาเยือน เข้าของสัมปติตี้เกยอยู่ตวยก็ฮ้อนฮ้าย หายขาดหนีละไปหมด ตลอดจ๋นสัตว์เลี้ยงตี้เต๋มคอกเต๋มถุน ก็หนีไปพ่อง ต๋ายห่าต๋ายยังไปพ่อง เปิ้นลักเปิ้นจกไปพ่อง เข้าของก็ร่อยหลอลง ร่อยหลอลง สุดท้ายต้องกลับก๋ายไปเป๋นขอตาน จากจีวิตเศรษฐี กลับก๋ายพลิกไปเป๋นขอตาน อันเนี้ยญาติโยมตังหลาย เกิดขึ้นได้เสมอเน่อ ถ้าเฮาประมาท บ่ฮู้จักกึ๊ด บ่ฮู้จัก ในพิจารณา ในก๋านจับ ในก๋านปฏิบัติต๋นปฏิบัติตั๋ว หลังจากตี้ไปเป๋นขอตาน ตังเมียก็ไปอยากตี้อยู่สุขสำราญ ก็ต้องไปเป๋นคนฮับจ้างซักผ้า ฮับจ้างทำงานบ้านเปิ้น มีอยู่วันนึ่ง อโนจา ก็ไปปบไปปะใส่ คือไปเซาะว่าหากิ๋นนั่นน่ะ แล้วก็ไปพักจอดย้างศาลา หันผู้เฒ่าผู้แก่ ป้อบ้านแม่บ้าน เปิ้นแต่งตั๋วนุ่งขาวห่มขาว อุ้มขันดอกขันดวงกั๋นก๋ายไป เปื้อตี้จะไปไหว้พระพุทธเจ้า ไปฟังธรรม นางก็ถามป้อเฒ่าคนนึ่ง ว่าจะไปตี้ไหน ป้อเฒ่าคนนี้เปิ้นก็บอกหื้อ นางก็เลยฝาก โอ้ ข้าเจ้าขอฝากไปถามพระพุทธเจ้า พระผู้มีพระภาคเจ้า เกี่ยวกับเรื่องกรรมวิบากอะหยังกาของข้าเจ้าตังสอง ตี้ต้องมาพลิกผันไป เป๋นกรรมเป๋นหยังกา ป้อจายผู้เฒ่านี่ก็ฮับกำไป ไปถามพุทธเจ้า พุทธเจ้าก็บอกหื้อว่า เออ มันได้เป๋นกรรมเป๋นเวรอันใด มันเกี่ยวกับนิสัย เกี่ยวกับสันดาน ความประพฤติของตึงสองเขานั้นนะ จากตี้เกยไหว้พระนบธรรม เอาศีลธรรมนำหน้า นำกิ๋นนำตาน เกยเคารพนับถือป้อนับถือแม่ ครูบาอุปัชฌาย์อาจ๋ารย์ ผู้มีพระคุณ แต่ด้วยความเหลิง หันว่ามีสัมปติสมบัติพัสถานนัก เลยเหลิง บ่กิ๋นบ่ตาน บ่ไหว้บ่สา บ่เอาคนดีมาเป๋นเปื้อนละ คบแต่คนชั่ว สุดท้ายก็หายนะ ไปบอกหื้อนางเน่อ ปิ๊กไปบ้านไปจองบอกหื้อนาง ไปเผี้ยวบ้านเผี้ยวจอง เก็บกวาดเจ็ดถู แล้วก็หม้อไหตะไลปากตี้เหี่ยเบอะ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  อันไหนตี้ดีเอาทิ้งขว้างก็ทิ้งขว้าง อันไหนตี้ดีเก็บก็เก็บ เสื้อผ้าอาภรณ์ก็ซักสี ซักสี เก็บพับเก็บตบไว้ เผี้ยวกวาดบ้านจอง แล้วก็หื้อดาข้าวตอกดอกไม้ น้ำข้าวมิ้นส้มป่อยเน่อ ไปสูมาคารวะ ครอบหัวครัวเฮือน สูมาบ้านจอง สิ่งต่างๆ ไหว้พระนบธรรมเอา อโนจาปิ๊กมา ก็มาปฏิบัติ ดังตี้ได้บอก ดังตี้ได้ฮับกำเปิ้นบอกเล่ามา โชติละ ไปเซาะว่าหากิ๋น ไปเซาะขอกิ๋น ปิ๊กมา มาหันใส่ ก็ยังบ่ละนิสัยเดิม หันเมียเก็บกวาดเผี้ยวถูบ้านสะอาดสะอ้าน มานั่งไหว้นั่งสูมา โขดด่า ยังบ่ตันได้ถามเตื้อ แต่อโนจาใจ๋เย็นลงละ หลังจากเมื่อก่อนนี่กูด่ามึงกับมึงด่ากู กูว่ามึงกับมึงว่ากู บ่ลงรอยกั๋น อโนจาก็บอกหื้อ ปี้เหย นั่งลงก่อน น้องมีเรื่องมีราวอะหยังจะบอกหื้อ อันเนี้ยญาติโยมตังหลาย ถ้าเฮาอู้ม่วนๆ เสียนะ มันก็จะม่วนตอบ ลองอโนจาก็ โอ๊ย บ่าง่าวบ่าเซอะ ด่าเฮากั๋นนี่นะ ก็เดี๋ยวอะหยังจะเกิดขึ้นน่ะ กำบ่าต๋าปามก็ กิ้วเข้ม กิ้วโดนตบโดนตี๋กั๋นน่ะ อันนี้อโนจาก็ก้อยๆ บอก โชติละก็ใจ๋เย็นนั่งลง อโนจาก็บอกว่า ปี้เหย ตี้เฮาตกตุ๊กข์ได้ยาก พลิกผันจีวิตเฮา จากตี้เป๋นอภิมหาเศรษฐี กลับก๋ายมาเป๋นยาจกนี้ น้องไปปบไปปะผู้ฮู้ เปิ้นแนะนำว่าเป๋นเพราะเฮาเนี่ยประพฤติปฏิบัติโดยเอาอบายมุขต่างๆ มานำหน้า นำต๋นนำตั๋ว บ่ได้เอาศีล บ่ได้เอาธรรม บ่ได้เอากำสอนของป้อของแม่มาปฏิบัติ กิ๋นเกิ่งขว้างเกิ่ง กิ๋นขว้างโบ๊ะขว้างบะ สะโละสะละ เข้าของสัมปติตี้มีอยู่ก็บ่ดูแล บ่ฮักษา นึกว่ามันจะบ่ตุ๊กข์บ่จ๋น สุดท้ายมันก็เกิดขึ้นดังตี้เฮาประสบอยู่นี้ เปิ้นก็แนะนำหื้อว่า หื้อมาเผี้ยวบ้านเผี้ยวจอง มาสูมาคารวะหอเฮือนเดือนดาว คันไดกา หม้อไหตะไลปากกา เตาฟืนเตาไฟตี้เฮาเกยเตียวดังตืบตี๋นใส่พ่อง อันสะปะหมู่เนี้ย แล้วก็ก้อยๆ ประหยัดมัธยัสถ์เอา ผัวอยู่ตวยกั๋น เมียอยู่ตวยกั๋น หื้ออู้ม่วนจ๋าหวานใส่กั๋นเน่อ ต๋อนนี้ไป กำคิงฮาบ่าไอ่มึงกู ก็จะไปอู้ๆ กั๋นเน่อ เฮาจะตั้งหน้าตั้งต๋าปฏิบัติกั๋นใหม่ ตึงสองก็เริ่มแหมใหม่ จากตี้กิ๋นเหล้าเมายา สวนเสเฮฮา เป๋นนักพนันต่างๆ ย้างหมด เลิกหมด เริ่มเก็บหอมรอมริบใหม่ ความเป๋นอยู่ก็ก้อยๆ ปิ๊กฟื้นขึ้นมา เอาศีลเอาธรรมนำหน้า ไหว้พระนบธรรม อู้ม่วนจ๋าหวานกั๋น ปรึกษาหารือกั๋น ความเป๋นอยู่ก็เริ่มดีขึ้น ดีขึ้นมา อันนี้คือก๋านฮู้จักเปลี่ยนแปลง คนเฮาถ้าฮู้จักรับผิดชอบชั่วดี จะไปรับก็ชอบ บ่รับผิด ผิดแล้วบ่ฮู้จักฮับผิด มีก้าเอาความชอบอย่างเดียวก็ใจ๊บ่ได้ มีก๋านปรับปรุงเปลี่ยนแปลงไป อันตี้มันบ่ดีก็จะดีขึ้น ดังตั๋วอย่างนี้ ย้อนกล่าวเถิงญาติโยมตังหลาย ก๋านเคารพนับถือผัวเมีย เมียนับถือผัว ผัวนับถือเมีย ลองย้อนกลับไปเมื่ออดีต ประมาณ 40-50 ปี๋มาเนี่ย ความเคารพนับถือระหว่างผัวระหว่างเมียเนี่ย มันจะมีนัก ก่อนตี้เปิ้นจะตกลงป๋งใจ๋อยู่ตวยกั๋น เปิ้นก็กึ๊ดว่าแม่ญิงคนนี้จะดีก่อ จะเป๋นแม่ศรีเรือนก่อ ป้อจายคนนี้จะเป๋นป้อบ้านตี้ดี จะเป๋นจ๊างกิ๋นหน้าดีก่อ เปิ้นกึ๊ดกั๋นลอ บ่ใจ้เหมือนบ่าเดี่ยว ปะกั๋นในเฟซ ปะกั๋นในไลน์ ยืมฮูปป้อจายหล่อๆ ยืมฮูปแม่ญิงงามๆ มาใส่ นัดกั๋นละ ไปกั๋นละ บ่กึ๊ด บ่พิจารณา เมื่อก่อนนี้มันบ่มีสื่อ เปิ้นไปแอ่วหากั๋น ไปกึ๊ดพิจารณา คนเฒ่าคนแก่เปิ้นก็หันละ โอ้ ไอ้นี่ดีโล หมั่นก๋านหมั่นงานโล กิริยามารยาทเรียบร้อย ฮู้จักเคารพนอบนบผู้สูงวัย ผ่อกั๋นไปผ่อดีเปิงใจ๋แล้วเปิ้นเถิงจะเอาหื้อกั๋น เมื่อมาอยู่ตวยกั๋น เปิ้นก็จะจ้วยกั๋นฮิ จ้วยกั๋นหา แม่ญิงก็นับถือป้อจาย ป้อจายก็นับถือแม่ญิง นับถือบ่นับถืออี่ป้ออี่แม่ รุ่นอี่ป้ออี่แม่นี้เกยปฏิบัติอยู่ เมื่อก่อนมันบ่มีเครื่องซักผ้าโล บ่มีซันโย บ่มีฮิตาโชตาชิอย่างบ่าเดี่ยว ซักสบู่ลาย ซักมือ ซักผง ผงซักฟอก เปาบุ้นจิ้นกา บลีชกา ใส่สบู่ลายกา ตี้สำคัญตี้เกยได้ยินเกยสัมผัสมา แม้แต่ภาชนะ หรือกะละมังถังเป ตี้เปิ้นจะเอาซักผ้าเนี่ย ญาติโยมลูกหลานเหย เจ้นป้ออุ๊ยแม่หม่อนเฮานะ เปิ้นถือแต๊โล ผ้าของป้อ คือฝ่ายป้อจายของป้อ หรือว่าของผัวของป้อเฮาเนี่ย อี่แม่เปิ้นบ่เอาไปซักรวมกั๋นโล แยกไว้ เปหรือกะละมังเปิ้นก็แยกไว้แหมใบนึ่ง เอาไว้ซักผ้าของป้อ ยิ่งถ้าเป๋นหมวก ยิ่งถ้าเป๋นเสื้อเป๋นผ้าเปิ้นก็แยก เปิ้นบ่เอารวมกั๋น แม้กระทั่งตี้นอน ลูกหลานเหย แต่ก่อนนะ คนเฒ่าคนแก่บ่าเดี่ยวเปิ้นก็ปฏิบัติอยู่ ตี้นอน เปิ้นจะนอน สาลีตี้นอนเนี่ย สาลีเมื่อก่อนมันบ่มีเหมือนบ่าเดี่ยวหนาปึก บ่ใจ้ สาลีงิ้วน่ะ สาลีนุ่นน่ะ เป๋นลูก เป๋นลูก เป๋นลูกนะ สาลีพับ เปิ้นจะหมาย หมายไว้ เปิ้นบ่ปิ้นหัวปิ้นตี๋นเหมือนบ่าเดี่ยว เปิ้นจะเอากระดุมหรือบะต่อมเนี่ย คนแต่ก่อนฮ้องบะต่อม ถ้าบะต่อมแต๊บมันก็มี เปิ้นจะเอาหมายไว้ อันนี้ตังหัว อันนี้ตังตี๋น ผ้าห่มก็เหมือนกั๋น เปิ้นจะหมาย ก็บ่มีหยังก็เอาผ้า เป๋นเศษผ้าหยิบเย็บ หมายไว้ อันนี้ตังหัว อันนี้ตังตี๋น บ่มีก๋านสลับตี๋นเป๋นหัว หัวเป๋นตี๋นเหมือนบ่าเดี่ยว ปิ้นตะลิ้นไป อันเนี้ยบ่งบอกเถิงความเคารพนอบนบปู๋จา เคารพนับถือซึ่งกั๋นและกั๋น แม้แต่จะหยุบหัวผัวบ่ได้เนี่ย กำเตื้อผัวแม่มัน อันขอไซ้หงอกหื้อป้อกำลอ อี่แม่จะหยุบหัวนี่ เปิ้นต้องสูมาก่อน ยกมือไหว้ก่อนลง สูมาเต๊อะเน่อป้อมัน แล้วเปิ้นก็ก้อยใซ้หื้อกั๋น พอเปิ้นมีความสุขนะ ตำเตื้อกับผัวนอนตักเมีย ใซ้หงอกใซ้หยังหื้อกั๋น โอ้ ผ่อแล้วเป๋นบุญต๋า บ่าเดี่ยวนี้ปวดโต้ มันต้องได้อันสูมา แม่ญิงซ้อนต๊าย ป้อจายตังหลัง บ่กอกจกหัวกั๋นไป เป๋นคิงเป๋นฮา เป๋นกูเป๋นมึง จะกิ๋นจะว่ากิ๋นอย่างราชา ใค่อยากมาหิวเมื่อไหร่ก็แวะมาปู๊น เข้าเซเว่นปู๊น เดิ็กเดิ่งเกิ่งคืน แต่ก่อนนี้กิ๋นข้าวแลงแล้วเปิ้นบ่กิ๋นซ้ำละ เปิ้นถือว่ากิ๋นซ้ำข้าวซ้ำของ แม้กระทั่งก๋านคดข้าวจากกล่องข้าวหรือกระติกข้าวอะ เปิ้นก็บกใจ๋บกก๋าง อันนี้คือเปิ้นอบรมมารยาทต่างๆ มา ก๋านครองบ้านครองเรือน อยู่ตวยป้อผัวแม่ผัว ป้อเมียแม่เมีย ปอควรแล้วเปิ้นเก็บหอมรอมริบไว้ ใค่ลงอยู่ติ้งเปิ้นก็ไปปักหลักปักฐาน ลงไปแป๋งบ้านแป๋งตูบแป๋งปางอยู่ก่อน จากตูบจากปางเริ่มเก็บหอมรอมริบไว้ ก็เริ่มเปลี่ยนแปลงฐานะจากน้อยก็เป๋นใหญ่ขึ้น ใหญ่ขึ้น ใหญ่ขึ้น แต่ก็บ่ละก๋านดูแลป้อดูแลแม่ ถึงแม้นจะลงอยู่ติ้ง ก็มาปฏิบัติปัดปูป้อแม่ ดูแลผ่อกวย ป้อแม่ก็อุปถัมภ์บำรุง มีอันใดก็แบ่งสรรปันส่วนหื้อลูกหื้อเต้าไป อันนี้คือความเป๋นอยู่ โดยก๋านมีศีลมีธรรมปกครองกั๋น เคารพนับถือกั๋น บ่แก่งแย่ง บ่อันประมาทดูแควนใผกั๋น บ่ใจ้ว่าป้อจายมีฐานะดีหน่อย กำโขดมาด่าแม่ญิง มึงมีหยังมาอยู่ตวยกู มากับผ้าติดเนื้อเสื้อติดตั๋ว โอ้ กำนี้จะไปว่า เฮาก็ไปขอเปิ้นมาลูก บ่ใจ้เปิ้นใค่มา ขอกั๋นมาอยู่แล้วต้องหื้อเกียรติซึ่งกั๋นและกั๋น ป้อจายก็นับถือเมีย ป้อจายนับถือแม่ญิง แม่ญิงนับถือป้อจายอะ อยู่ตวยกั๋นไปมันม่วน อันเนี้ยตึงสองก็เริ่มฮู้แล้วว่า อ้อ บทเรียนมันสอนมาจาอี้ ประมาท นึกว่ามันมี เหมือนอย่างบ่าเดี่ยวเนี่ย ญาติโยมตังหลาย อันเนี้ย เหตุก๋ารณ์โควิดเนี่ย ก็ทำหื้อเฮาได้ฮู้ ได้ทราบ ได้ปรับปรุงอะหยังได้หลายอย่าง ใผจะไปกึ๊ดว่าเฮาจะต้องมาประสบโรคระบาดเดือดร้อนกั๋นไปทั่วโลก แม้แต่อเมริกา แม้แต่จีน ซึ่งเป๋นมหาอำนาจ เงินก็นัก อะหยังต่างๆ ก็มีนัก และโดยเฉพาะหมอฝีมือดี นักปราชญ์ครูต่างๆ ตี้ว่าดีเลิศไปอยู่ตี้หมู่เนี้ย สุดท้ายก็ต้องก๊าน ต้องพ่ายแพ้ เพราะฉะนั้นจะไปประมาท เฮายังบ่ฮู้ว่าอะหยังจะเกิดขึ้นแถม ในโลกใบนี้ ต๋ามีหน้าผ่อหน้าบ่หัน อันเนี้ยตี้ตางนักปราชญ์ราชบัณฑิต ป้อแม่ครูบาอาจ๋ารย์เฮาเปิ้นสอน อโนจากับโชติระก็เริ่มปรับปรุงใหม่ อยู่บ้านอยู่จองก็อยู่ เผี้ยวกวาดเจ็ดถู ทำความสะอาดบ้านจองหื้อเป๋นบ้านเป๋นวิมาน ปลูกผักปลูกไม้ปลูกดอกปลูกดวง อู้กั๋นก็อู้ม่วนจาหวาน อ้าย ปี้ ป้อมัน แม่มัน ความดีตี้ปฏิบัติ เตวบุตรเตวดาเปิ้นก็ส่องฮู้เล็งหันโลก ต้านตังหลายลองสังเกต ผ่อแม้แต่บ้านเฮาก็เหมือนกั๋น บ้านจุ่มบ้านเย็นสะอาดสะอ้าน ปื๊นกะล่างก๋างข่วงสะอาดสะอ้าน เสื้อผ้าอาภรณ์เป๋นระเบียบเรียบร้อย หอเฮือนเดือนดาวก็สะอาดเรียบร้อย เฮาอยู่ก็ม่วน ผ่อปะใดก็ม่วนเป๋นระเบียบเรียบร้อย เตวบุตรเตวดา สิ่งศักดิ์สิทธิ์ตังหลายเปิ้นก็ใค่มาอยู่ตวยเฮาโลก ตรงกั๋นข้าม เหียเบอะเหียเบอ เจ้ามันก็ตึงบ่ใค่ม่วนต๋า แล้วใผเล่าจะไปมาอยู่ตวย ตึงสองก็เริ่มเผี้ยวกวาดบ้านจอง อู้ม่วนจาหวาน เริ่มเก็บหอมรอมริบไปสร้างใหม่ จ๋นสุดท้ายเศรษฐีก็ปิ๊กคืนมาเหมือนเดิม จากตี้ร่อยหรอไป ทรัพย์สินศฤงคารก็เริ่มพอกพูนนักขึ้น เริ่มมาอยู่ตวยสิงสารสัตว์ตี้หายไป ก็เริ่มปิ๊กขึ้น เงินคำกำเกื้อตี้สูญหายไป ก็เริ่มปิ๊กมาอยู่ตวย ความสุขก็เริ่มปิ๊กฟื้นคืนมาอยู่กับอโนจาและโชติละ และเมื่อความสุขปิ๊กมา ถ้ายังกลับยังปิ๊กไปปฏิบัติเหมือนเดิมแหม อันนั้นนี่จบข่าวเลย มันจะปิ๊กมาเป๋นรอบสองนี่มันจะมีละ วันนี้จึงได้นำเอาเรื่องราวในต๋อนตี้แล้ว มาสรุปโดยรวมหื้อฟังแถมกำ วันนี้ก็ฟังกั๋นต่อในต๋อนตี้ห้า ในเรื่องของแปดแล้งออกยอด ว่าเรื่องราวของวิถีชีวิตของกู้นี้จักเป๋นจาใด ก็ปอควรแก่เวลาเนาะ ต๋อนนี้ก็6 โมง 30 กว่านาที เดี๋ยวจะเตสน์ไปแหมสักน้อยเนาะ แล้วเฮาก็จะได้อู้ได้จ๋าประสานหน้าไมค์กั๋น แล้วก็ฟังกั๋น ถ้าบ่จบวันนี้ก็ฟังกั๋นในต๋อนต่อๆ ไปเนาะ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ตี้ได้ปากั๋นอยู่ถ้าดาฟังยังรัสธรรมเตสนา แปดแล้งออกยอดลำดับมาแถมแล้วเล่าต๋อนตี้ห้าเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งใจ๋เล่าถ้าดาฟังต่อไปไปหน้านี้แลนา อันว่าโชติละเศรษฐีบุญใหญ่กับแก้วแก่นไท้อโนจา มีโภคามากเต้ายิ่งกว่าเก่าหลายปูน ย้อนว่าบุญส่งยู้หื้อได้อยู่เจยบาน บ่ปอนานแต่เล่าแปดแล้งเก่าเฮือนหลวงคนปันปวงตั๋วหน้า ก็มาฮ้องว่ากาแล ก็ผันแผ่ดูหลาก ผ่อแต๊หากควรอ้าม ปรุงใบงามซอยร้อยคนใด ก็มาคอยแลงหัน ก็อัศจรรย์จุผู้ ว่าบ่เกยฮู้หันมี 100 ปี๋ 100,000 ปี๋ แต่ก่อนก็บ่ห่อนหันมา ใผบ่จ๋าเล่าบอกว่ากาแลออกเป๋นใบ เขาลือไปสะเซ้า ผับไขว้ดาวปุรี ว่าเฮือนเศรษฐีออกยอด ควรไปตอดต๋าดู เขามาผ่อคอยตังใหญ่น้อยญิงจาย มาเป๋นสายเป๋นเส้น บ่ได้เว้นวันใดแลนา สัพเพจะนา อันว่าคนตังหลายมวลมาก ฮ้องออกปากอัศจรรย์ เขาจ๋ากั๋นน้อยใหญ่ว่าเศรษฐีใหม่สองคน ยามเมื่อจ๋นก็จ๋นหลายแหล่ แอ่วผัดแผ่เซาะขอตาน ตุ๊กข์หมองผ่านค่ำเจ๊า ฮ้อนไหม้เอาเครื่องขี ยามเมื่อมีก็มีมากกว้าง บ่อาจอ้างกานะนา ของไหลมาเติมแทง ปอแปดแล้งเป๋นใบ ข่าวลือไปสะเซ้าเถิงต้านเต้าทรงเมือง เต้าบุญเรืองฮู้แล้วก็หื้ออำมาตย์แก้วต่างต๋า นำวัตถาเสื้อผ้าตังเครื่องง้าอลังก๋าน จ๊างไปสานมามิ่ง แก้วแหวนยิ่งเงินคำ มีหนานำหลายหมื่นไปยกยื่นแถมสะหลี หื้อโจติละเศรษฐีแถมเล่า หื้อมากเต้าเหลือหลายก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า ยังมีเศรษฐีเฒ่าอธรรม ตัณหานำโลภใหญ่มักใคร่ได้กาแล อันผันแผ่ติดงอก ป่งใบออกเหลืองไหล มันเร็วไวไปสู่ยังตี้อยู่ โชติละเศรษฐี กล่าวกำดีตานเล่าว่า แปดแล้งเจ้ามีใบ ข่าวลือไปทั่วหน้า ตั๋วแห่งข้าก็กองหัน จึงผายผันมาผ่อหื้อแจ้งต่อสายต๋า บัดนี้นาข้าเฒ่าก็ฮู้เก๊าต๋ามราย ว่านกตังหลายน้อยใหญ่ กาบลูกไม้ปามา ละขำกาไว้หั้น หน่วยไม้นั้นก๋ายเป๋นน้ำฝนเย็นตกใส่ กิ่งงอก ก็งอกได้เป๋นใบ หรือเหื่อไข่ไม้แห้งอยู่หลายแล้ง วาสาเห็ดขี้หมากระด้าง เห็ดขี้หมากระด้างเกิดขึ้นค้างมานาน สายลมปานหน่วยไม้มาตกใส่จอมกั๋น ก็แผ่พันธุ์ติดงอกตั้งต้นออกเป๋นใบ อยู่ตี้ไก๋และผ่อเหมือนเป๋นหน่อกะแล งืดนักแก่แต๊เล่า กั๋นว่าเฮา กั๋นเฮาเข้าไปหาหันกับต๋าแจ้งถี่ บ่แม่นตี้ควรอาม เกยหันต๋ามตอไม้ไฟวู่ไหม้ปอดำ ไม้ไห้คำต้นน้อย โปร่งซอยรอยบนตอ ต๋ามใจ๋คอแห่งข้า บ่ใจ้ว่าเป๋นบุญจักมาหนุนเติมแทง หื้อแปดแล้งมีใบ ต๋ามข้าใค่กล่าวจี้ว่าแม่นตี้ตึงมี ปู่เศรษฐีผู้เฒ่าก็ตานเล่าหลายประก๋าน แล้วจะหวานตานต่อเปื้อจุล่อโชติละเศรษฐี หื้อยินดีโจกใหม่ หื้อเอาไม้ครอนเฟือน ว่ากาแลเฮือนแห่งข้า หากมีก้านำนาเป๋นคำข้าตั้งแท่ง ผ่อจุย่อปันเอาแลกกั๋น บ่แทงต๋ามปิ๊มแป๋งกองธรรม แลกต่อตำจุฝ่าย บ่ผางร้ายไปได้ เศรษฐีจังไรผู้เฒ่าก็ตานเล่านานาแล้ว ก็ลาคืนสู่ยังตี้อยู่เฮือนต๋น แล้วเววนปอกเต่ามาตานเล่าหลายวันก็มิหันแลนา นิทธิตัง ขีญาสังวรรณนา วิเศษจ๋าฮ้องเหตุแปดแล้งออกยอด ต๋อนตี้ 5 ก็บังคมสมเร็จเสด็จ ก็ฟังจบไปแหมต๋อนนึ่ง เรื่องราวของแปดแล้งออกยอด หรือกาแลปลง กาแลออกดอก ในต๋อนตี้แล้วได้พร่ำพรรณนาสรุปหื้อมา หลังจากตี้โชติละและอโนจา ครองคู่บุญบารมีกั๋นมาในรอบสอง ความสุขขีสุขขาสุขบานบั่นใจ๋ปิ๊กคืนคืนมา หอเฮือนเดือนดาวก็จุ่มอึกมึก ทรัพย์สินสลิงคารก็เพิ่มนักขึ้นมา กลับปิ๊กฟื้นมาเป๋นเศรษฐีเหมือนเดิม และโดยบุญบารมี ความเป๋นอยู่อู้ม่วนจาหวาน เตวดาอาฮักษ์ก็มาอยู่ตวย ปรนนิบัติปัดปูปกปักฮักษา เมินเข้าเมินเข้า ภาษาไตเปิ้นฮ้องกั๋นอันแปดแล้ง กำเฮาก็คือกาแล กาแล เมื่อก่อนนี้เฮือนไทยเฮา เฮือนคนล้านนาเฮามันจะเป๋นเฮือนกาแล ปุ้นน่ะ บนหลังจ๋องปุ้นน่ะ ตี้มันไขว่กั๋นน่ะ เปิ้นฮ้องกาแลหรือกาแล กาแลก็เริ่มจุ่มเย็น ผลิ ผลิออก แตกยอดแตกใบออกมา คนใดก๋ายไปก๋ายมาก็ผ่อขึ้นหลังคาหันกาแลออกใบออกดอกออกยอด ก็บ่เกยหัน เพราะส่วนมากนี่เฮาก็ตึงบ่เกยหัน เจ้นเฮาก็ตึงบ่หัน เจ้นอุ๊ยก็ตึงบ่ล้ำมี มันอยู่ตากแดดตากฝนปุ้นน่ะ ไม้มัน ใบมันจะผลิออกมาได้จาใด แต่อันนี้เป๋นสิ่งตี้อัศจรรย์ ข่าวนี่ก็ลือไป คนใดก็ใค่หัน คนใดก็ใค่ผ่อ จ๋นกระทั่งไปเถิงเจ้าในบ้านในเมือง พญาเจ้าเมืองก็ยินดีตี๋ขาตวย ส่งเครื่องพระราชทาน จ๊างม้ามาเติมแท่งแถมสัมปติหื้อแหม เพิ่มบุญบารมีหื้อกับโชติละกับอโนจา กู้ผัวเมียกั๋น แต่ทีนี้มีเศรษฐี มีเศรษฐีเฒ่าแหมต้านนึ่ง เศรษฐีกับเศรษฐีอู้กั๋นนี่มันจะฮู้เรื่องลอ ก็มีใจ๋ คือได้ยินเปิ้นว่าบ้านโชติละเศรษฐี มีกาแลออกยอดออกใบ ก็ใค่ได้มาเป๋นของตั๋ว ก็เลยไปเยี่ยมไปเยือนไปผ่อ แล้วก็ไปอู้ไปจ๋าหื้อโชติละเศรษฐีว่า โอ้ ข้าได้ยินเขาว่า กาแลเฮือนสูออกยอดออกใบอี้นะ แต๊บ่ ก็ไปผ่อมันก็มีแต๊ โอ้ ข้าว่ามันบ่ใจ้ของตี้จะอู้เอ่ยอวดอ้างกั๋นนะ อันนี้ก็บ่านกไปกาบหน่วยไม้ หน่วยไม้ไฮ หน่วยหยังก้า มาขำมากา มันโดนน้ำเหมยน้ำหยังก้า มันเถิงแตกออกมา มันจะผดจู่ๆ นี่มันบ่ใจ้ละ แล้วก็คงบ่ใจ้ของดีของวิเศษหยังนะ ข้าว่านะ ไปเยี่ยมไปเยี่ยมมา แหมวันผดออกมาข้าได้ เอาอี้บ่ ข้าว่านะ กาแลเฮือนสูเนี่ย โอ้ มันบ่เปิงเฮ้ย เฮือนเศรษฐีแต๊ๆ กาแลเป๋นขี้ใคคู่ออกอันใบไม้ผลิออกมาบ่เปิง เฮาเอาแลกกั๋นบ่ เอาแลกกับกาแล เดี๋ยวข้าจะแป๋งกาแลเฮือนข้าเนี่ย ปะโธ่ เป๋นคำก่อนนะ เป๋นคำ เป๋นเงิน เป๋นคำก่อน เหมาะสมกับเป๋นบารมีเศรษฐีนะ ถามแลก โชติละเศรษฐีกับอโนจาก็ยังบ่หือบ่อือบ่ตกลงเตื้อ แต่ตื้อเท่านั้นตี้จะครองโลก ปู่เศรษฐีก็ไปมาไปมาอยู่ อู้เป่าตึงวันตึงวัน เรื่องราวจะเป๋นจาใด โชติละเศรษฐีจะคล้อยต๋ามก่อ จะได้กาแลไปครอง จะแลกจะเปลี่ยนกั๋นกา กาว่าจะเยียะจาใด ก็ก้อยติดต๋ามฟังในต๋อนต่อไปเน่อ ต๋อนนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ ม่วนนะ ฟังไปเน่อ โอ้ ได้สาระ ได้คติธรรมนักเน่อ จะไปฟังเอาม่วนเน่อ ฟังแล้วเก็บเอาสาระ เนี่ย อย่างตี้ต๋อนต้นน่ะ ตี้ตุ๊ลุงได้เตศน์หื้อฟัง เฮาเป๋นอยู่จาใด ตี้สำคัญก็หื้อมีสติ มีผญา มีปัญญา ฮู้สึกนึกกึ๊ด วางแผนก๋านจีวิตหื้อดี แล้วก็หื้อเอากูณแก้วเจ้าตังสามเป๋นตี้เปิ้ง จะไปเอาก๋านพนันอบายมุข หนตางแห่งความฉิบหาย ความเป๋นนักเลงแม่ญิง ความเป๋นนักเลงเหล้าสุรา ความเป๋นนักเลงก๋านพนัน คบเปื้อนคบฝูงตี้บ่ดี เป๋นเปื้อนเป๋นอันนะ หายนะก๋ำลังจะต๋ามมา ก็ฝากไว้เนาะ เวลาก็โนะเวย ก็เดี๋ยวก็จะหมดเวลาละ ก็ก่อนตี้จะได้อู้จ๋าปะสาหน้าไมค์ ก็ต้องขออนุโมทนาบุญกับสาธุชนญาติโยมเน่อ ตี้ตุ๊ลุงได้ประกาศสะพานบุญ สายพานบุญหื้อ เจิญสาธุชนญาติโยมเฮาได้ร่วมกั๋นในก๋านปิดทองหลวงป้อพระเจ้าตันใจ๋ หลวงป้อพระครูบาศรีวิชัย หลวงพ่อสด ตลอดจ๋นรูปเหมือนของสมเด็จโต สมเด็จพุทธาจารย์โต พรหมรังสี หลวงปู่ทวด ตี้ประดิษฐานตี้วิหารน้อย วิหารหลวงป้อพระเจ้าตันใจ๋ ก็จะได้มีก๋านปิดทองกั๋น ก๋านนี้ก็เจริญปอนเจิญเน่อ สาธุชนญาติโยมตังหลาย ร่วมโมทนาบุญตวยกั๋นเน่อ ใผจะร่วมปิดทอง แผ่นละ ทีแรกว่า 10 บาท โยมว่าเอา 9 บาทก็เปาะตุ๊ลุง อ่ะ เก้าก็เก้า เป๋นมังคละมงคล เก้าหน้าเก้าหลังเนาะ แผ่นละ 9 บาท ใผจะร่วมเป๋นเจ้าภาพร่วมบุญก็ได้เน่อ ต๋อนนี้ก่ำลังเริ่มระดมทุน อยู่ในระหว่างระดมทุน ก็ตะวานี้ก็มีญาติโยมสายบุญของแม่จิตพิมพ์ ร่วมโมทนาบุญมา ก็มีคุณโยมขวัญ มีณกนิษฐะ ร่วมบุญ 500 บาท โยมนางสาวอนิชา บัญญัติ รัชตะหิรัญ ร่วมโมทนา 100 บาท โอ้ เอา สายแรกมา ถ้าจะฮอมหลายก้า เจริญปอน สาธุ สาธุ ใผเอ่ย อ๋อ ลุง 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 เออ ว่าจาใด เบอร์โทรโอนน่ะ อะหยังก่อ โอ้ ก็เดี๋ยวหลังไมค์ปู้นเน่อ หลังไมค์ หลังไมค์ หลังไมค์เน่อ เออ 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 หลังไมค์ เออ เออ อันแม่ดีนะ หลังไมค์ เออ เดี๋ยวก่อนเน่อ ลืมไปละ อู้ตันไหนฮู้ ก็เดี๋ยวก่อย ถ้าจะขอเลขเบอร์โทรหลังไมค์ อันตุ๊ลุง แม่ดีนะ เฮ้ย หรอ เขาฟังอยู่ เปิ้นไปขายผักกาดหรอ ขอบคุณเน่อ กับญาติโยมได้ฮ้ายได้ฮอม ต๋อนนี้ เก๊าเหง้าเจ้าศรัทธา อันมีโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ หรือป้อเลี้ยงส่งแม่เลี้ยงนาง เป๋นเก๊าเป๋นกั๋น ปิดคำพระเจ้าแถม 100,000 บาท นอกนั้นก็มีเจ้าภาพเจ้าศรัทธาฮ้ายฮอม คนละปัน คน 500 คนละ 100 200 ต๋ามเจตนานาบุญเน่อ เอาละ เอา ใผจะอู้จะเอ่ย เวลาน้อยก็จะอู้กั๋นบ่ตันค่อย เปิดหน้าไมค์หื้อได้อู้ได้จ๋ากั๋นเน่อ ใผจะอู้จะเอ่ยก็เข้ามา 081 783 6540 081 783 6540 เอา มา เข้ามาเน่อ ไอ้เบล ลุกหรือยัง เข้ามาเลย รายงานตั๋วก่อนเปิ้น เอา เข้ามาเลย วันนี้อย่างใดมาแปลก ดักปิ้ง กู้เตื้อบ่ก้องใผอู้ตวย ไอ้เบลมาก่อน วันนี้ดักปิ้ง บ่ลุกเตื้อก้า ลุกหรือยัง เอา เข้ามาก่อนเลย มีไหม โห ฮ้องหาใผ วันนี้ดักปิ้ง สัญญาณบ่ออกอากาศก้า สัญญาณบ่ดีก้าวันนี้ 081 783 6540 ฟังอยู่ตี้ไหน ใผจะอู้ตวย เข้ามาเน่อ หายแซบหมด วันนี้อุตส่าห์ฮ้างเวลาไว้ 10 นาทีนะ แต่ว่าฮ้างเวลาไว้น้อย ใก้จะหมดลู่กั๋น อู้บ่ตัน วันนี้เหลือเวลาอีก 8 นาที ใครฟังอยู่ตี้ไหน ตังใดจะอู้ตวย เข้ามาเน่อ 081 783 6540 เจริญปอน ป้อเลี้ยงส่ง หรือโยมอัธวัฒน์ ปอนไกล เอาแนะนำกำสอน ฟังตุ๊ลุงในวังสอน ตึงวันตึงวัน โอ้ จื้นใจ๋เนาะ สาธุเน่อ เป๋นรายก๋านตี้ดี เสียงชัดเจนดีเนาะ ต๋อนนี้อยู่ไหน ละปูนกา ครับ ก่ำลังขับรถอยู่ครับ อยู่สารภีครับ อ๋อ สาธุ อนุโมทนาบุญ ฮักษาคุ้มครองเน่อ ครับ ไหว้สาครับ เดินตางโดยสวัสดิภาพ บุญบารมีปกหุ้มเน่อ ครับ ไหว้สาครับ ขอบคุณอนุโมทนาบุญกับโยมปี้อ้ายธนวัฒน์ สุสิงห์คำ หรือป้อเลี้ยงส่ง ก่ำลังปฏิบัติงาน ขอคุณพระพุทธคุ้มครอง เตวดาปกป้องฮักษาเน่อ แคล้วคลาดปลอดภัย อยู่ดีมีสุข เจริญปอน เออ หายไปละ เอาเข้ามาใหม่ สายมันหลุดไป แม่ปราณีเข้ามาใหม่เน่อ เจ ริญปอน สาธุเจ้า ฟังอยู่เจ้า แต่ว่าโทรบ่ตัน อ๋อ แต่ว่าเปิ้นปอจบรายก๋าน วันนี้โทรเจ๊า ฟังตางนี้มันจ๊าเจ้า ก็มันจ๊าก็ฟังอู้กั๋นนี่ก่ะ กว่าจะสดไปปู๊น กว่าจะสดมานี่มันจ๊า เจ้า ต้องโทร สาธุ เผื่อเวลา สาธุ อนุโมทนาเน่อ เจ้า ถวายก๋ำลังใจ๋เจ้า ขอบคุณโยมแม่ปราณี พยัคฆไคหพล หนองแต้น โทรเข้ามาหื้อก๋ำลังใจ๋ ตะกี้เป๋นเสียงของโยมธนวัฒน์ สุสิงห์คำ ป้อเลี้ยงส่ง มหาอุบาสก ผู้ทำนุบำรุงวัด ตี้ได้มอบถวายปัจจัย เป๋นต้นเป๋นประธานปิดคำพระเจ้า เจริญปอน ไหว้สาเจ้า จากตางใดเอ่ย สายแม่ย้อยเจ้า แม่หาตี้ติดเตียงเจ้า ว่าจาใด โอ้ ฟังตึงวันนะต้านพระครู ใค่ไปตานก็ไปบ่ได้ต้านพระครูเอ้ย บ่เป๋นหยัง มาบ่ได้ก็ส่งจิตส่งใจ๋เน่อ เอา เปิ้นกิ๋นตานหยังก็ยกมือสามมือไหว้ตวยเปิ้นไป หั้นนะต้านพระครู นั่นละ ดีละ โมทนาสาธุตวยกั๋นเน่อ เจ้า เจริญปอน ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า สาธุ โยมแม่ติดเตียง ไปไหนบ่ได้ อันนี้ก็เป๋นอุทาหรณ์สอนใจ๋อย่างนึ่งเน่อ อุทาหรณ์สอนใจ๋ อุทาหรณ์อย่างตุ๊ลุง เนี่ย เมื่อเฮากิ๋นได้ ไปได้ อู้ได้ ไปเปือง ก็จะได้ประมาท ไปกิ๋น ไปตาน หรือไปพักไปผ่อน ตี้ไหนเปิ้นจวนไปแอ่วไปแหวง โอ้ บ่ไป บ่ว่าง บ่ไป บ่ว่าง มีเวลาเยียะก๋าน ก๋านเลิกย้างบ่ได้นะ นะ สุดท้ายถ้าอะหยังเกิดขึ้นเยียะ เฮาก็ไปบ่ได้ มีก้าใจ๋ ก็ยังดีมีใจ๋หื้อไปเน่อ เพราะฉะนั้นญาติโยมตังหลาย ก็จะไปประมาทอย่างตี้ตุ๊ลุงได้บอกไป ใค่กิ๋นใค่ตานใค่ไปไหนไป ไปเมื่อเฮาไปได้เน่อ มันไปบ่ได้แล้วก็ โอ้ มีก้าใจ๋ แต่ก็บ่เป๋นหยังอะ พยายามทำจิตทำใจ๋หื้อเบ่งบานผ่องใส โมทนาบุญตวยกั๋นเน่อ เจริญปอนเด็กหญิงจันทร์คำ เจ้า ว่าใดก่อ ก็มันออกอากาศจะดีแล้วเจ้า เสียงดีสดชื่นแจ่มใสบ่ เจ้า วันนี้เอาน้ำมันหมู เอาอะหยังก่อ จิ๊นหมู ลืนเข้าไป จักเข้าจักออกสามรอบอะ มันเสียงใส สาธุนะ โอ๊ยมอนเน่อ เจ้า สาธุ เจริญปอน เจ้า แม่อุ๊ยมอน จันทร์คำ แสงบุญนะ ฟังเหมือนแม่อุ๊ยเปิ้น โอ้ สุขภาพแข็งแรง เปิ้นฟังธรรม อู้หยอกล้อเล่นไปพ่องเนี่ย ได้อู้ตวยตุ๊ลุงแล้วอายุยืนตวยนะ ฟังเสียงแม่อุ๊ยมอน จันทร์คำ ปะโต้ เสียงเปิ้นสดใสไว้เนี่ย อ้าว เจริญปอน สาธุเจ้า ตุ๊ลุง เจ้า ฟังอยู่เน่อ จากตางใด แม่โป่งเจ้า แม่โป่ง เดชะกอยกา เจ้า หนาวก่อเนาะแม่โป่ง หนาวพ่องเนี่ยเจ้า วันนี้ฮ้อนเนาะ ตะวาก็ฮ้อน เจ้า เจ้า โชคดีมีชัยเน่อ เจ้า สาธุ สาธุเจ้า จากแม่โป่ง ดอยสะเก็ด เดชะกอย หนาวพ่อง ตางปู๊นมันเป๋นดอย เป๋นอันเชิงเขาเชิงดอย จะหนาวหน่อย ระวังนี่เริ่มฮ้อนละ อ่ะ เหลือเวลาอีก 1 นาทีสุดท้าย ใครจะอู้ตวย โอ้ ตุ๊ลุงก็ ตะคืนก็เป๋นจ๋ำวัด บ่ค่อยเต๋ม จ๋ำวัดก็คือนอนนั่นน่ะ มันบ่ค่อยหลับ มันเป๋นจั่งใดฮู้ช่วงนี้ หลับๆ ตื่นๆ มันหลับใก้แจ้ง ลุกมา อ้าว เจริญปอน โอ้ย เปิ้นบอกว่าหลังไมค์ หลังไมค์ ฮู้จักก่อหลังไมค์ หลังไมค์คือจบรายการแล้วก่อน จบรายการแล้วก่อน ออกตางอากาศบ่ดี ได้ยินก่อ ไปขวายล้ำก็บ่ดี เดี๋ยวจะอันโดนหวายนะ เพราะว่าหลังไมค์ คำว่าหลังไมค์ก็คือจบรายการแล้ว ค่อยโทรมาถาม ได้ยินไหม จบแล้วอะ จบแล้วอะ จบอย่างเตื้อ เปิ้นยังบ่ออกอากาศ เปิ้นยังบ่จบสถานีเตื้อ คือจบปิดสถานีแล้วก่อน เออ เปิ้นใจ๋ฮ้อน เปิ้นใค่หอมสตางค์ เดี๋ยวก่อน ใจ๋เย็นๆ เน่อ เดี๋ยวจะบอกหลังไมค์หื้อ เอาละเนาะ วันนี้คงบ่มีใผโทรมาละ เดี๋ยวเผื่อ